మాది ప్రసాదంపాడు గ్రామము. నా పేరు గోగినేని వెంకట శివరామ ప్రసాద్. మా భార్య పేరు మధుమతి. నేను సెప్టెంబరు 9వ తారీఖున కోవిడ్ టెస్ట్లో పాజిటివ్ అని తెలిసింది. ఆ రోజు నేను మన లతా సూపర్ స్పెషాలిటీ వాళ్ళని హోమ్ క్వారంటైన్ నిమిత్తము వాళ్ళు అప్రోచ్ అయ్యాను. వేరే వాళ్ళ ద్వారా అప్రోచ్ అయినప్పటి నుంచి చక్కగా వాళ్ళు నాకు 14వ తారీఖు వరకు చక్కగా ట్రీట్మెంట్ చేశారు. వాళ్ళు చక్కగా ఫాలోఅప్ చేసి ప్రతిరోజు ఏ రకంగా చేయాలి, టెస్టులు ఏ రకంగా ఎప్పుడు ఎట్లా చేయాలో అలా ప్రాపర్గా చేసి చక్కగా 14వ తారీఖు వరకు నాకు చక్కటి ట్రీట్మెంట్ ఇచ్చారు. అప్పుడు ఆ రోజు సాయంత్రం తెలియజేశారు, మీకు ఇంటి దగ్గర ఐసోలేషన్ ట్రీట్మెంట్ సరిపోదు, మీరు ఏదో ఒక హాస్పిటల్ చూసుకుని అడ్మిట్ అవ్వండి అని చెప్పారు. ఆ ఉద్దేశంతో నేను వేరే హాస్పిటల్లో జాయిన్ అయ్యాను. తర్వాత 21వ తారీఖు డిశ్చార్జ్ అయ్యాను. చక్కగా ఈరోజు మళ్ళీ నేను ఈరోజు శ్రీ లతా హాస్పిటల్కి వచ్చి ఏదో పని నిమిత్తం వచ్చితే వాళ్ళు అడిగిన దాని మీద ఈ రకంగా చేశాను. అట్లాగే నా మధుమతి గారికి కూడా, మా భార్య మధుమతి గారికి కూడా 10వ తారీఖు టెస్ట్ చేపిస్తే 10వ తారీఖు కరోనా పాజిటివ్ అని తేలింది. అప్పటి నుంచి ఇదే హాస్పిటల్లో ఆమె కూడా ట్రీట్మెంట్ చేపిస్తున్నాం. ఈరోజు కూడా జరుగుతూ ఉంది. ఆమె ఇంట్లోనే చక్కగా ట్రీట్మెంట్ తీసుకుని చక్కగా ఉంది. ఆమె కూడా రికవరీ అయిపోయింది. చాలా హ్యాపీ. అయితే ట్రీట్మెంట్ విధానం ఎట్లా ఉందంటే, వీళ్ళు ప్రతి టెస్టులు ఏ టైంలో చేయాలో ఆ టెస్ట్లో సిటీ స్కాన్ కానీ బ్లడ్ టెస్టులు కానీ ఇవన్నీ కూడా ఏ టైంలో చేయాలి, మనిషి యొక్క సిమ్టమ్స్ని బట్టి చక్కగా చేశారు. అది నేను బాగా అర్థం చేసుకున్నాను. దాన్ని అప్రిషియేట్ చేస్తున్నాను హాస్పిటల్ యాజమాన్యాన్ని, వారి సిబ్బందిని. అట్లాగే మెడిసిన్స్ కూడా ప్రాపర్గా ఎలా ఇవ్వాలో అలా ఇచ్చారు. అట్లాగే డైటేషన్ కూడా చక్కగా ఎలా చేయాలో అలా చెప్పారు. కరోనా టైంలో, ఇటువంటి టైంలో ఇలాంటి సర్వీస్ చేసేవాళ్ళు ఉన్నారా అని నా మనసులో భావన వచ్చి 10 రోజుల కిందటే నేను వాళ్ళ దృష్టికి తీసుకొచ్చిన అయితే ఈరోజు సరే మీ వ్యూ అనేది మీరు ఏమైతే ఆలోచించారో అది అనేది తెలియజేయండి అని చెప్పి నాకు ఈ రకంగా ప్రోగ్రాం ఈరోజు అరేంజ్ చేశారు. ఆ ట్రీట్మెంట్ విధానంలో ఈ రకంగా కరోనా టైంలో లతా హాస్పిటల్ వాళ్ళు చేస్తున్నారు అంటే నాకు చాలా ఆనందంగా ఉంది. వారిని, వారి యాజమాన్యాన్ని, సిబ్బందిని భగవంతుడు చక్కగా చూడాలని, వారి కుటుంబాల్లో కూడా ప్రతి ఒక్క కుటుంబంలో ఈ కరోనా వైరస్ రాకుండా కావాలని నేను కోరుకుంటున్నాను. ఇది నా యొక్క కాబట్టి ఈ హాస్పిటల్ వారిని మీరు చక్కగా ఇదే కాదు, కరోనాకే కాదు, వేరే ట్రీట్మెంట్ కూడా చేయాలని, అట్లాగే డాక్టర్ ప్రమోద్ గారిని నేను కోరుకుంటున్నాను. నా ఆశీస్సులు ఈ యొక్క హాస్పిటల్కి, ప్రమోద్ గారికి ఉంటాయని నేను తెలియజేస్తున్నాను.